最初に出ていますマタイの福音書20章29節から34節までの御言葉です。マタイの福音書20章29から34節まで、私が1節、皆さんが1節ずつ交代してお読みいたします。それではお読みいたします。彼らがエリコを出ていくと、大勢の群衆がイエスについて言った。すると道端に座っていた2人の盲人がイエスが通られると聞いて叫んでいた。主よ、私たちを憐れんでください。ダビデの子よ。そこで群衆は彼らを黙らせようとしてたしなめたが、彼らはますます主よ、私たちを憐れんでください。ダビデの子よと叫び立てた。するとイエスは立ち止まって彼らを呼んで言われた。私に何をしてほしいのか。彼らはイエスに言った。主よ、この目を開けていただきたいのです。イエスはかわいそうに思って彼らの目に触られるた。するとすぐさま彼らは見えるようになり、イエスについていた。アーメン。このメッセージの箇所により、今日は韓国のヤンピョン、ソウルのちょっと東の方ですけれども、ヤンピョンというところのヤンピョン教会の主任牧師先生であられます홍정표先生がメッセージを語ってくださいます。私の義理の父でもありますけれども、私普段通訳するときそんなに緊張はしないんですけど、私の義理の父がメッセージするから余計に私が緊張しているんですけども、本当に神様のメッセージが、恵みが皆さんに注がれる時間になったらいいなと思います。皆さん、홍先生を拍手で歓迎しますか、迎えますか。대단히 감사합니다. 誠にありがとうございます。 제가 여러분들에게 특별하게 감사할 고맙다는 인사를 할 내용이 있습니다. 本当に今日は特に皆さんに格別に感謝しなければならない時だと思います。 그동안 우리 성아가 아기를 갖지 못했었는데 여러분들이 기도해 주심으로 이번에 아기를 갖게 되었습니다. 今まで長い間本当に私の娘が赤ちゃんができなくて悩んでましたけども、皆さんのお祈りをいただいて、本当にお祈りに支えられてこのような命が授けられたことを心から感謝します。 하나님께서 뱃속에 아기를 잉태하게 하셨으니까 분명히 나올 것입니다. 神様が体内に命を授けてくださったから必ず出てくると思います。 제가 다음 주 목요일 날 가는데 그 안엔 꼭 나왔으면 좋겠습니다. 私は来週木曜日には帰らなければならないので、できればそのうちに生まれてほしいなと願っております。 제가 한국 가서 우리 성도들이 아기 봤냐고 하면 봤다고 해야 되는데 그게 걱정입니다. 私は今心配がありますが、韓国に帰りましたら赤ちゃんはどうでしたと言われると思いますが、その時言う言葉がないと困りますね。 성도들은 끊임없이 기도하는 것이 신앙생활입니다. 信者クリスチャンにとって信者というのは何でしょうか。続けて祈るものが信者でもあります。 자신만을 위할 것이 아니라 다른 사람을 위해서도 기도 많이 하셔야 됩니다. ご自分のためにだけではなく、誰かのためにも祈らなければならないものだと思います。 대단히 죄송하지만 우리 성아를 위해서 기도 좀 더 해주십시오. 本当に大変誠に申し訳ございませんが、私の娘のためにも続けてお祈りしてください。 오늘 본문을 잠시 설명을 드리도록 하겠습니다. 今日のその聖書箇所本文を簡単に説明させていただきます。 예수님께서 갈릴리 지역에서 복음을 전하고 계셨었습니다. イエス様はガリラヤという地域で福音を述べ伝えておられました。 그리고 지금 예루살렘을 향해서 가시고 계셨습니다. それで今はエルサレムに向かって行っておられます。 예루살렘에서 여리고는
그렇게 멀지가 않습니다. エルサレムからエリコまではそんなに遠くはありません。 여리고를 지나면 그 다음에 베다니가 나옵니다. そのエリコを通り過ぎるとすぐ出てくるところがベタニアというところです。 지금은 여리고를 지나가실 때였었습니다. この今日の出来事はエリコを通り過ぎる時にあったことです。 거기서 일어나는 한 작은 사건이 우리 기독교가 뭔지를 잘 설명해 주는 사건이 나왔습니다. そこで起こった小さな出来事ですけれども、その出来事はキリスト教は何なのか、どんな信仰を持っているのかをよく説明している箇所でもあります。 여리고에 두 소경이 있었습니다. エリコには2人の盲人がいました。 그들은 예수님에 대한 소문을 많이 들었습니다. 彼らはイエス様に対する噂をたくさん聞いたでしょう。 많은 환자를 고쳤다는 소식도 들었습니다. イエス様がたくさんの多くのその病を持っている方々を癒してくださったということも聞いたでしょう。 많은 기적을 행했다는 소리도 들었습니다. たくさんの奇跡を起こしたということも聞いたんです。 그들 마음속에 이상한 것이 나타나기 시작합니다. 彼らの心にもなんか不思議な心が芽生えたのです。 예수님에 대한 믿음입니다. それはイエス様に対する信仰でした。 그분을 만나면 우리도 눈 뜰 것 같은 확신이 생기기 시작합니다. もし私もイエスと出会うなら私の目も開かれるということでした。 그러나 예수님을 만날 방법을 몰랐습니다. しかしイエス様とどうすれば会えるのか、その仕方がわからなかったんです。 예수님을 만나기만 하면 눈병을 고칠 것 같은데 イエス様と出会ったら会えたらなんか私も癒されるのに。 어느 날 예수님이 그 동네를 지나간다는 소리를 들었습니다. ところがある日イエス様が私の町を通っている、その噂を聞きました。 그들이 소리 지르기 시작했습니다. 彼らは叫び始めました。 예수님을 불렀습니다. イエス様を呼び求めました。 주여 우리를 불쌍히 여기소서. 主よ私たちを憐れんでください。 다윗의 자손이여. ダビデの子よ。 한 번 부르고 만 것이 아니라 끊임없이 계속 불렀습니다. 一回だけ読んだわけではなく続けて主よ主よと呼びました。 함께 있던 사람들 옆에서 함께 있던 사람들이 꾸짖었습니다. それで周りにいた人々は叱りました。静まれ、黙っていれ、黙っていてと言いました。 시끄럽다 조용하라. うるさい、黙りなさい、黙っていなさい。 그러나 그들은 그러한 소리에 개의치 않았습니다. しかし彼らは何と言われても 계속 続 부르짖었습니다. けて叫びました。 걸어가시던 예수님께서 멈추셨어요. イエス様は結局立ち止まりました。 내가 무엇을 해주기를 원하느냐 물으셨습니다. イエス様は私に何をしてほしいのかと言われました。 눈 뜨기를 원하나이다. 主よ、この目を開けていただきたいのです。 예수님께서 만져주셨습니다. イエス様が彼らの目に触ってくださいました。 그 순간에 그들의 눈이 떠서 보여지게 되었습니다. すぐさま彼らは見えるようになったとあります。 이것이 오늘 본문입니다. これが今日の本文です。 이 교훈이 간단한 사건이긴 하지만 주는 교훈은 매우 중요한 것이 들어 있습니다. この出来事は本当に記録は本当に短いんですけれども、これが与えてくださるその教えは深いものでもあります。 크게는 두 가지입니다. 大きくは2つです。 기독교란 어떤 것인가? キリスト教は何なのか、 하나님은 무엇을 좋아하시는가? 神様は何を望んでおられるのか。 오늘 저는 이 본문을 가지고 잠시 기초적인 기독교에 대하여 기초적인 것을 좀 설명드리려고 それで 합니다. 今日はこの本文に基づいてキリスト教の基礎に対して分かち合いたいのです。 한 가지는 뭐냐면 기독교는 불행한 사람들이 찾는 종교입니다. まずはキリスト教は自分が不幸だと思っている人々が尋ねる宗教でもあります。 허물 많고 소망 없고 自分にとっては希望もない、 나약하고 빽 없고 私は弱い存在だ、 그런 사람들이 찾는 종교입니다. またあまり家柄も何か大したものも持ってないと思うものが最初求める宗教でもあります。 우리 주변에 이런 사람들이 굉장히 많습니다. 実は私たちの周りにこのような人々が多いです。 남다르게 몸이 약한 분이 계십니다. 他の人とは違って体が弱い方もいます。 어떤 분은 심지어 불치병에 걸려서 죽어가고 있는 사람도 있습니다. しかもある方は本当に不治の病、難病にかかって死んでいく人もいます。 온 가족이 불행한 속에서 살고 있습니다. 彼らを見つめている家族全体が悲しみの中で生きているわけです。
어떤 분은 물질 때문에 고난을 당하는 분이 계십니다. ある方は経済的な苦しみの中に置かれている方もいます。 저희 서울의 한국의 교회에 성도 중에 이런 사람이 있습니다. 私の韓国の教会にはこのような信者さんがいました。 남편이 꽤 돈을 잘 버는 사람입니다. 実はそのご主人は結構お金持ちだったんですね。 어느 날 친구의 빚 보증을 섰습니다. 残念ながらある日その方が自分の友人の保証人になってしまったんです。 온 재산이 다 날아가게 생겼습니다. すべての財産がなくなってしまいました。 매우 슬프고 힘들고 어려운 삶을 살고 있는 것을 보았습니다. 本当に悲しく大変な時期を過ごしていることも見ました。 어떤 집은 부부간의 갈등이 심했습니다. ある家族には夫婦の間の仲が悪かったんですね。 어떤 집은 자녀 교육에 문제가 있었습니다. ある家庭には本当に子供をその子育てのことで困っている家庭もありますね。 우리 인생에는 이런 어려운 저런 어려움 속에서 사는 사람들이 굉장히 많습니다. 私たちの人生の中にはさまざまな苦しみの中に置かれている人がいます。 그런데 오늘 성경은 이런 사람에게 필요한 분이 예수님이라는 걸 말해주고 있습니다. 今日の聖書の本文はこれらすべてのいろんなさまざまな問題を持っている人々にまさに必要な方がイエス様だとおっしゃっています。 오늘 성경 본문을 잘 보십시오. 今日の本文に皆さん注目してほしいのです。 두 소경에게 복음이 들어갑니다. 二人の盲人に福音が届きました。 그리고 그들이 예수님을 만나자마자 외치고 부르짖기 시작합니다. 彼らはイエス様と出会った瞬間から主に呼び求め叫び始めました。 주여 우리를 불쌍히 여기소서. 主よ私たちを憐れんでください。 주여란 말은 당신은 나의 주인이고 나는 당신의 종입니다라는 신앙 고백입니다. 皆さんここで主よという告白は言葉はあなたは私の人生の主人であり私はあなたのしもべですという告白でもあります。 다윗의 자손이라고 했습니다. またダビデの子と言いました。 다윗의 자손이라는 말은 구약 성경을 통해서 하나님이 예언하신 그 그리스도 메시아란 뜻입니다. ここでダビデの子よという言葉は旧約聖書を読んでみると神様がこれから送り出そうと約束したメシアキリストを意味します。 당시 유대 사회의 상황은 참 나빴습니다. その当時のユダヤの状況は本当に大変な状況でした。 특히 종교 지도자들이 예수를 극렬 반대하고 배척했습니다. 特にユダヤ教の宗教指導者たちはイエス様に対して反対して本当になんか退けようとしておりました。 대부분의 백성들도 다 예수를 배척하고 있었습니다. また結構の人々もイエス様に対して何か良くないイメージを持っていた時でもありました。 이러한 때에 그들 입에서 아주 굉장한 신앙 고백이 나온 겁니다. ところがその時彼らの口から素晴らしい信仰の告白が出たわけです。 도대체 왜 그렇게 그런 신앙 고백이 나왔을까요? 果たしてどうしてそのようなその告白ができたでしょうか。 그것은 그들에게 눈이 안 보이는 어려움이 있었습니다. それは彼らの人生において目が見えないという本当に大変な苦しみがあったからです。 눈이 안 보인다는 건 그 사람에겐 불행한 조건입니다. 目が見えないということは彼にとっては本当に不幸の条件になります。 그 불행한 조건이 그들의 영혼에 복되는 기회가 된 것입니다. 不思議に肉体の病が彼らの魂には祝福となりました。 마태복음 9장 9절에 이런 얘기가 있습니다. マタイの福音書9章9節をご覧になると 세리 마태와 세리들과 음식을 잡수십니다. 예수께서. イエス様が主人マタイとまたいろんな人々と一緒に食事をされます。 바리새인들이 어찌하여 너희 선생은 세리와 죄인들과 함께 잡수시냐고 질문을 すると 했습니다. 宗教指導者であったパリサイ人たちが言います。なぜあなた方の先生は主人や罪人と一緒に食事をするのか。 예수께서 말씀을 하십니다. イエス様は語ります。 건강한 자에게는 의사가 쓸데없고 医者を必要とするのは丈夫なものではなく 병든 자에게라야 쓸데있느니라 病人です。 라고 말씀하셨습니다. と語りました。 여러분들 찬송가를 보면 707장에도 그런 말씀이 나옵니다. 皆さん日本語の聖歌707番をご覧になるとこのような歌詞がありますね。 마음속에 근심 있는 사람, 心にもだえあらば 눈물 골짜기를 통과하는 사람, 悲しみ憂いあらば 죄 있는 사람, 隠せる罪を持たば 두려움에 빠진 사람, 恐れに囲まれなば
바로 이런 분에게 예수가 필요하다는 것. まさにそのような人々にイエスが必要だということ。 사실 예수님이 이런 사람을 부르신다는 것. またイエス様もそのような人々を呼び求めておられるということ。 바로 이것이 기독교입니다. それがキリスト教です。 우리가 자세히 나를 들여다보면 実は私たちが自分自身をちゃんと見つめてみると 나는 건강하고 완전한 것 같지만 自分が考えたら私は健康で、完全なものに見えるかもしれません。 어디 한 구석인가 영적이든 육적이든 병이 들어 있음을 기억하십시오. しかしもっとちゃんと見るとどこかに霊的にもしくは肉体的に精神的に少し弱いところがあるわけです。 우리는 전부 병든 자입니다. 実は神様の見前で私たちみんなはあんまりで病んでいる人でもあります。 솔직하게 나를 분석해 보십시오. 正直に自分を分析してみてください。 우리는 병든 자입니다. 私たちは病んでいるものです。 예수가 필요합니다. イエス様を必要としているものです。 바로 이것이 기독교입니다. それがキリスト教です。 또 한 가지 우리가 생각해 본다면 기독교는 기도의 종교입니다. もう一つ私たちが考えてみたいというところはキリスト教は祈りの宗教だということです。 기독교인으로서 기도를 모르면 참 불쌍한 사람입니다. クリスチャンと言いながらもしかして皆さんが祈りが何なのかわからないとそれは本当に残念なことです。 기독교 신앙이란 무엇입니까? 皆さんキリスト教という信仰は何でしょうか。 살아계신 하나님과 인격적인 관계입니다. 生ける神との人格的な交わりなんです。 저는 어머니 뱃속부터 예수를 믿었습니다. 私は私のその母の体内にいる時からイエス様を信じました。 그래도 36에 하나님 살아계신 걸 경험했습니다. もちろんその体内に信じたわけでもそのように教会を通っていましたけど実際に人格的にイエス様と出会ったのは36歳の時でした。 그 전까지는 그냥 막연한 신앙을 가졌었습니다. その時までは本当に漠然とした信仰を持っていただけでした。 예수는 이렇게 믿는 것이다. 주일날 교회 가고 헌금하고 찬송 부르고 이걸로 다 되는 것이라고 イエス様 생각했습니다. を信じることって、日曜日に教会に行って献金をしたりそのようになんか宗教活動をすればそれが信仰じゃないか。 사람의 어떤 변화가 없었습니다. 実は私の人生には何の変化もなかったんです。 그러다가 36에 하나님을 만났습니다. それなのに36歳になってやっとイエス様と出会いました。 하나님이 살아계시더라고요. 本当に神様が生きておられました。 하나님 살아계세요. 神様は生きておられます。 이걸 믿으십시오. それを信じてください。 살아계신 하나님과의 인격적인 관계를 가지십시오. 生きておられる神様との人格的な関係を持っていってください。 그분은 살아계세요. その方は生きておられます。 우리하고 감정이 똑같으세요. 私たちと同じ感情を持っておられます。 그래서 창세기에서 우리를 만드실 때 우리의 형상대로 사람을 만들자라고 말씀하셨어요. それで創世記を読んでみると神様が人間を作るとき我らの形に似たものを作りましょうと語りました。 인격적인 관계란 이 사람 대 사람과의 관계와 똑같은 거라 그 말입니다. 人格的な関係というのは結局人と人との関係を意味するんですね。 감정도 통하고 感情も通じるし 내가 그분에게 필요하면 부탁도 하고 私が何か必要なものがあればその方に頼むお願いすることもできるし 안 들어주면 떼도 쓰고 また神様からの答えがなければなんかもっと頑張ってみるし 바로 이런 관계입니다. そのような関係を意味します。 우리 아들이 어릴 때는 장난감 안 사준다고 때를 놓을 때가 있었습니다. 私の息子も小さかった今僕小さになったんですけど息子は本当に小さかった時はおもちゃを買ってくれないとうわーっと腹立つ時があったんで、なんか怒った時がありますね。 아침에 내가 출근할 때 장난감 가게 앞에 있었는데 퇴근할 때도 거기 있는 걸 봤어요. 私が出勤する時おもちゃの店の前にいたのに退社してきてもまだそこにいました。 할 수 없이 사줄 수밖에 없었습니다. 結局買ってあげるしかなかったんです。 왜? なぜ？ 내 아들이니까. 私の息子だからです。 그는 나를 아버지라고 믿고 땡깡을 놓는 겁니다. 彼は私を父だとお父さんだと信じてそうするから仕方がないわけです。 하나님하고 여러분의 관계는 이런 관계입니다. 不思議に皆さんと神様との関係が今そうなっているわけです。 살아계신 하나님과의 인격적인 관계. 生ける神との人格的な関係。 저는 종종 기도가 필요한 사람들이 기도를 안 할 때 답답해합니다. 私はですね牧師として一番残念に思うと本当に心が苦しくなる時はその方は本当に今祈らなければならない時なのに全然祈ってない方を見ると本当に心がもどかしくなり苦しくなります。 예수 믿으면 하나님의 자녀입니다. イエス様を信じれば神の子供となります。
여러분의 아버지는 하나님이십니다. 皆さんのお父様は神様です。 부자 아버지, 飛んでおられる神様、 전능하신 아버지. 全能なる神様。 그 아버지 뒀다 어디다 쓸 겁니까? その方をほっといてどこで用いるんですか。 장난감이 필요하면 달라고 하십시오. おもちゃが必要でしたらお願いしてみてください。 안 들어주시면 소리를 지르십시오. また何も答えがなかったら叫んでみてください。 종종 기도를 조그맣게만 하는 분이 계십니다. 見たらやっぱり静かに祈る方もいらっしゃいますね。 여러분 집에 아이들이 어머니 밥 주세요 이렇게 얘기합니까? 皆さんのご家庭では皆さんのお子様たちがお母さんご飯くださいと言うんですか。 매일같이 그렇게 말합니까? そのように毎日そのように話すんですか。 화나면 소리도 지릅니다. 時には皆さん怒ったら声も上がるでしょ。 문도 쾅 닫아요. 時にはドアもバーッと閉じてしまうでしょ。 밭길로 뭐 그릇도 찹니다. 本当に何度か蹴ったりもしたこともあるでしょ。 자기 마음에 안 드니까. 自分の気に入らないからですね。 그래도 어머니가 너는 오늘부터 내 아들 아니야 그럽니까? だけどそのお母さんが今日からあなたは私の子ではないと言うんですか。 이게 관계예요. それが関係なんです。 이게 관계입니다. それが関係というものですね。 이런 믿음을 가지셔야 됩니다. そのような信仰が必要です。 그 하나님 막연한 하나님이 아니세요. その神は漠然とした神ではないんです。 구체적인 하나님이세요. 具体的な神です。 이 김 목사님 고향인 대구에서 교회에서 기도합니다. 私の金先生の地元であるテグでも今私のために祈って金先生のために祈ってくださいますね。 우리 김 목사 부인 홍성아 아기 갖게 해달라고. その金先生の奥様であるその本先生が赤ちゃんができるように祈っていました。 우리 양평에서도 우리 성도들이 목사님 목사님 딸 아기 낳게 해달라고 기도합니다. ヤンピョンの教会からもその本先生の孫さんを与えてくださいと祈ってました。 미국의 오빠네 교회에서도 기도하고. アメリカのそのお兄さんの教会からもお祈りしていました。 태국의 이모네에서도 기도하고. タイにいるそのおばさんにも祈ってもらっています。 전 세계가 아는 대로 다 기도합니다. 全世界中の人々がとりあえず知り合いの皆さんはみんな祈っていますね。 인터넷에 떴어요. インターネット上にもそのなんか取り上げられているみたいです。 아는 사람이 다 とりあ 기도했어요. えず知り合いはみんな祈っていますね。 하나님이 처음에 안 주시려고 했을지도 모르는데 もしかしたら神様は最初は授けないつもりだったかもしれません。 기도하니까 응답을 하신 거예요. だけどみんな祈るから授けるしかなかったかもしれません。 기도 응답은 하나님과 살아계신 교제입니다. 祈りというものは神様との人格的な交わりです。 여러분 기도하고 응답을 받아보세요. ぜひ皆さんも皆さんのことで祈ってみて、答えをいただくことができますように。 너무나 기뻐요. 答えが与えられると本当に嬉しくなります。 그 체험은 도무지 상상할 수 없는 기쁨을 줍니다. その喜びというのは皆さんの想像をはるかに超えるものです。 확신을 줍니다. 確信を与えてくれるものです。 조그만 일은 조그맣게 기도하세요. 皆さん小さいものは小さく祈ってください。 급한 일은 소리를 지르세요. 急なことは本当に叫んでみてください。 옆에 방들도 있고 집도 있는데 어떻게 소리 지릅니까? その隣に皆さんもいるしこの家もいるのにそうして叫ぶことができますか。 이불을 뒤집어 쓰세요. 布団をかぶってください。 거기서 소리 지르세요. それで祈ってみてください。 소리 지르세요. 本当に叫んでみてください。 믿고 기도해 보세요. 信じて祈ってみてください。 하나님께서 응답을 하세요. 神様は必ず答えてくださいます。 놀라운 체험을 주세요. 不思議な体験を与えてくださいます。 이것이 중요한 것입니다. それが重要なことで 이게 す。 기독교예요. それがキリスト教です。 하나님 살아계십니다. なぜなら神様が生きておられるからです。 여러분 이 사실을 믿으십니까? 皆さんそれを信じてますか。 중요한 것입니다. 本当に重要なところです。 기도로 응답을 해보시면 기독교 맛을 알게 됩니다. 皆さんが祈りに応えられたらキリスト教の真髄味を味わうことができるでしょう。 그다음에 또 한 가지 하나님은 상황을 이기는 자를 좋아하십니다. またもう一つのことは神様は今の状況を乗り越えるものを喜んでくださる方だということです。 이 상황을 이긴다는 건 기독교에서는 굉장히 중요한 것입니다. キリスト教にとって状況を乗り越えるというのは本当に重要なテーマでもあります。 이 세상은 기독교의 입장에서 볼 땐 항상 교회를 방해하는 세상입니다. なぜならこの世の中というものはいつも教会の働きを邪魔するところで満ちているところだからです。 예수 믿기 힘들게 만드는 세상이에요. イエス様を信じがたくする、イエス様を信じることが難しくする要素がいっぱいありますね。 여러 가지 상황이 있습니다. いろいろな状況があります。
그 모든 상황을 이기는 걸 하나님이 기뻐하세요. それらすべての状況を乗り越えることを神様は大変喜んでくださいます。 오늘 두 맹인을 보십시오. 今日のこの2人の盲人に目を留めてみてください。 이 두 소경은 남달리 눈이 안 보입니다. 本当にこの2人は他の人と比べて本当に目が見えない 그들이 方ですね。 눈을 좀 뜨자고 예수님을 부르짖습니다. 何か私の目が開いてほしいという心で本当にイエス様を呼び求めています。 여러 사람들이 시끄럽다고 그들을 꾸짖어요. 周りの人々はうるさいと叱ってもいました。 좀 시끄럽다고, 本当にうるさい、 조용히 하라고. 静まれ。 그래도 그들은 그것을 이겼습니다. そんなことがあったにもかかわらず彼らはそれに打ち勝 이번밖에 ちまし 기회가 た。 없어요. なぜなら今回しかチャンスがないかもしれない。 그들은 이 기회를 놓치면 안 된다고 この 생각했습니다. チャンスを見逃したらもう二度とないかもしれない。 그 기회를 중요하게 여겼습니다. その与えられたチャンスを大事に思いました。 그리고 계속 부르짖었습니다. それでそのチャンスが与えられたと思ったら本当に続けて祈りました。 이기고 나니까 그들에게 복이 왔습니다. それを乗り越えてから神様からの祝福が与えられました。 예수님께서 만나 주셨습니다. イエス様が出会ってくださいました。 무엇을 원하느냐? 何を意味しますか？ 그들이 보기를 원합니다. あなたに何が欲しいのか、私に何をしてほしいのか、目を開けていただきたいのです。 예수님께서 만져 주셨습니다. イエス様が目に触ってくださいました。 보이게 되었습니다. すぐさま見えるようになりました。 그들에게 복이 온 거죠. 彼らに祝福が与えられたことでしょう。 영적인 복, 육적인 복을 それは 받았습니다. 霊的な祝福であり、肉体的な祝福でもあります。 상황을 이기니까 状況を乗り越えてから 그들에게 복이 왔습니다. 彼らに祝福が与えられました。 영적인 복, 육적인 복이 왔습니다. 霊的な祝福、肉の祝福も。 여러분들 예수 못 믿게 하는 게 무엇입니까? 皆さんにとってイエス様を信じることを邪魔するものは何でしょうか？ 교회 나오려고 할 때 못 나오게 하는 것이 なん 무엇입니까? か教会行こうとするとき皆さんの足を引っ張るものは何でしょうか？ 우리 교회 한 장로님이 계십니다. 私の教会には一人の長老さんがいます。 건축업을 하고 계십니다. 建築の仕事に関わっている方です。 주일날 예배를 드리려고 할 때 누가 공사 계약을 하자고 연락이 왔습니다. 本当に教会に行こうとするとき本当に大事なある人から今日契約を結びましたという連絡が来ました。 그래서 예배를 두고 그는 계약하러 갔습니다. それで礼拝に参加せずに彼は契約しに行きました。 그런데 이상하게 일이 자꾸 꼬이기 시작합니다. だけど不思議にその時からなんかその仕事がうまくいかなかったんですね。その契約のことが。 몇 번 경험을 했습니다. それを不思議に何回も経験しました。 그가 생각한 것은 이건 사탄이 나를 예수 못 믿게 하려고 하는 작전이었구나. その長老さんがその時気づきました。これ私が教会に行こうとする時こんなことが起こるのはなんかサタンが私の教会に行けないようにすることでかもしれない。 나의 신앙을 방해하고 있고 私の信仰を邪魔していることかもしれない。 회개를 많이 했습니다. 本当に悔い改めたそうです。 그 다음부터는 주일날 계약하자는 건 절대로 안 갔습니다. その時からは主に礼拝を捧げるその日に契約を結びましょうといくら言われても一回も行かなかったみたいです。 오늘 여러분들 교회를 못 나오게 하는 방해하는 요소가 무엇입니까? 皆さんにとって皆さんの信仰を邪魔しているものは何でしょうか？ 예수 못 믿게 하는 요소가 뭡니까? イエス様を信じがたくするものは何ですか？ 한번 도전해 보고 싶지 않습니까? 皆さんチャレンジしてみませんか？ 피하지 말고 정면 도전하십시오. 避けないで正面突破をしてみませんか？ 누가 와서 뭐라고 하든지 정면으로 말하세요. 誰が何と言っても本当にそれとぶつけてみませんか？ 나는 주일이라 교회를 가야 됩니다. 私は主日には教会に行きます。 나는 예수 믿기 때문에 이 짓은 못합니다. 私はイエス様を信じるのでこの悪いことはできません。 이 잘못을 이런 죄를 지을 수가 없습니다. このような罪は私は犯すことはできません。 담대하게 말하십시오. 大胆に言ってみてください。 그러면 승리하고 하나님께서 인정하는 겁니다. そうなると皆さん勝利ができるし神様にも認められるのです。 네, 마지막으로 한 가지만 더 말씀드리겠습니다. 最後に一つだけ述べたいと思います。 여러분 신앙 고백이 중요합니다. 皆さん信仰告白が重要です。 여러분들 아까 예배드릴 때 사도신경으로 신앙 고백했습니다. 先ほど皆さんは使徒信条を持って皆さんの信仰を告白しましたよね。 이 신앙 고백은 입으로만 하면 안 됩니다. 皆さんその信仰告白というものはですね、実は唇だけでの告白になってはいけません。 마음속에서 우러나는 신앙 고백을 하셔야 됩니다. 心からの信仰告白になるべきですね。 옛날에 제가 한국 군대에서 설교를 한 적이 있었습니다. 一応私は韓国の軍隊に行ってメッセージをした経験があります。 여러분 신앙 고백합시다. 皆さん信仰告白しましょ 사도신경을 하면은 얼마나 빨리 하는지 정신없이 빨리 지나가요. う。その使徒信条を告白すると本当に
いかにも早くしてもうなんかバババババババとなんか 그래서 やって 천천히 しまい 하자고 ます。 했습니다. それで私言いました。ゆっくりしま 다시 し 하자고 ょ 했습니다. う。もう一度しましょ 그들이 천천히 하니까 생각하면서 마음에서 우러나는 신앙 고백하는 걸 う。 보았습니다. それでゆっくりすると彼らが本当に心から何か考えながら信仰を告白することを見ました。 남녀의 사랑은 男女の恋というものは 사랑 고백부터 시작되는 겁니다. 愛の告白から始まるのです。 내가 당신을 사랑합니다. 私はあなたのことが好きです。 여기서 시작되는 거죠. そこから始まるんですね。 저 사람이 나를 사랑하는지 안 하는지 잘 모르면 사랑은 하면서도 공식적인 신앙은 시작이 안 됩니다. 私はあなたの愛しますという告白がないと愛しているようなというような感じはあるんですけどまだ本格的なその愛はまだ始まってないわけですね。 오늘 본문을 보십시오. 今日の本文をご覧ください。 그들이 주여라고 불렀습니다. 彼らは主よと叫びました。 당신 나의 주인입니다. あなたは私の主人です。 나는 당신의 종입니다. 私はあなたのしもべです。 매우 중요한 신앙 고백이에요. 本当に大事な信仰告白です。 다윗의 자손이요. ダビデの声を 다윗의 자손이요. ダビデの声を 매우 중요한 것입니다. 本当に大事な告白です。 구약 성경에는 수많은 그리스도를 예언합니다. 旧約聖書を読んでみると何百回もこのメシアを予言しております。 그중에 사무엘하 7장 12절을 보면은 その中で第2サムエル7章12節をご覧になると 내 씨를 네 뒤에 세워 あなたの光が満ちあなたがあなたの先祖たちと共に眠るとき 바로 구약에서 메시아를 예언한 말씀입니다. 私はあなたの身から出る世継ぎの子をあなたの後に起こし彼の王国を確立させる旧約でメシアを予言されているところです。 그 외에도 많은 구약에서 메시아를 예언합니다. これ以外もたくさんのメシア予言が出てきます。 그 구약에서 예언한 여러 당신인을 내가 믿습니다. 旧約聖書で何百回も予言されているそのメシアを私は信じます。 그들이 지금 신앙 고백을 하고 そのよう 있습니다. に彼らが信仰告白しているわけです。 걸어가던 예수님이 멈추셨어요. その告白を聞いてイエス様が立ち止まったわけです。 그리고 무엇을 원하느냐고 물으셨습니다. その後私に何をしてほしいのかと聞きました。 보기를 원합니다. 私のこの目を開けていただきたいのです。 예수께서 만져주시고 고쳐주셨습니다. イエス様が彼らの目に触ってくださって癒されました。 기적이 나타난 奇 것입니다. 跡が起こりました。 신앙 고백 따라서 信仰告白通りになりました。 기적이 나타난 것입니다. 信仰告白通りに奇跡が起こりました。 신앙 고백을 하고 나니까 信仰告白をしてから 기도할 자격이 생겼고 祈る資格が与えられ 아버지라 부를 수 있는 자격이 생긴 神 것입니다. を父と呼ぶことができるようになり 하나님 책임지는 하나님 백성이 된 것입니다. 神様が責任を取ってくださる神の子供となったわけです。 구원받은 것입니다. 救われたのです。 천국 갈 자격을 얻은 것입니다. 天国に主の御国に入れる資格を与えられたのです。 결론을 말씀드리겠습니다. 御言葉を結びたいと思います。 불행한 자신, 어려운 자신을 인식하십시오. 皆さん私たちのところにも弱いところがあることを認識してください。 인생은 죄 가운데 있습니다. すべての人は罪の中から生まれます。 우리 모두는 죄인입니다. 私たちみんなは罪人です。 영적인 환자입니다. 霊的には病んでいるところがあります。 예수가 필요합니다. イエスを必要としております。 우리는 우리를 방해하는 악한 상황에 놓여 있습니다. それでもかかわらずまた私たちの信仰を邪魔するもので囲まれているかもしれません。 이걸 이겨야 됩니다. それを乗り越えなければなりません。 우리는 기도할 자격이 있습니다. なぜなら私たちには祈る資格があるからです。 열심히 기도하십시오. 熱心に祈ってください。 항상 い 기도하십시오. つも祈ってください。 평범하는 것은 평범하게 기도하십시오. 本当に平凡なことは本当に平凡に祈ってください。 급한 건 소리 질러 本当に 기도하십시오. 緊急な時は叫んで祈ってください。 매달리십시오. 本当に主にすがりついてみてください。 살아계신 하나님께서 응답하실 것입니다. 生ける神は必ず答えてくださいます。 신앙 고백이 중요합니다. 信仰告白が重要です。 여러분의 중심 속에서 신앙 고백을 하십시오. 皆さんの真心の告白を捧げてみてください。 그러면 하나님께 인정을 받는 것입니다. そうすると神様にも認められます。 오늘 두 눈먼 사람들처럼 今日の二人の文字のように 예수와 온전한 관계를 갖고 イエス様との本当に健全な関係を築き 영육간에 복받는 여러분 되시기를 霊肉ともに祝福される皆さんとなりますように 예수 이름으로 축원합니다. 主イエスの皆をもって祝福いたします。 잠깐 기도하겠습니다. どうぞお祈りをさせてください。 거룩하신 하나님 감사합니다. 聖なる主を感謝します。 세상 모든 사람들이 この世のすべての人々が 자기 생각대로 살아갈 때에 自分勝手な道を歩んでいるとしても
우리들만큼은 교회로 인도하셔서 本当に不思議に私たちをこの教会に導いてくださり、 이와 같이 예배로 영광 돌릴 수 있게 하신 것을 こ 감사합니다. のように礼拝をもって主に栄光を期することができるようにしてくださったことを感謝します。 이 예배를 통해서 この礼拝を通して 하나님 영광 主 받으시옵소서. だけが栄光を受け、 여기에 참여한 모든 성도들이 ここに参加している皆さんもみんなが 영육 간의 복을 받도록 역사해 주시옵소서. 霊肉ともに祝福されますように、 여기 와서 기도하는 어떤 성도의 기도든지 主の教会に来て祈るどんな祈りでも 다 이루어지도록 축복해 すべ 주시옵소서. て答えられますように、 살아계신 하나님을 만나도록 역사해 주시옵소서. 生きる神と出会わせてくださいますように、働かせてくださいますように、 놀라운 영적인 변화, 不思議な霊的な変化、 놀라운 가치관의 변화 不思議な価値観の変化、 깨닫게 하여 주시옵소서. 悟りを与えてください。 이 예배를 기쁘게 받으시옵소서. この礼拝を喜んで受け取ってください。 이 예배를 위해서 수고한 모든 손길이 복되도록 역사해 こ 주시옵소서. の礼拝のために見える見ないところでご苦労された一人一人を祝福してください。 예수님의 이름으로 기도합니다. イエス様の皆によってお祈りいたします。 아멘. アーメン。